做咩又嚟咗现代嘅？好香啊！咁啊，呢位姑娘，呢一个系一个咩菜式嚟噶？可否印象下想想？邵东师傅，你考我咩？避风塘脆辣鸡系香港传统口味嚟噶，香脆，野味配合得天衣无缝，如此美食一定要带回御膳房。KFC 避风塘脆辣鸡，小人参见厨神，要脆就脆 KFC。